안녕하세요. 와구코리아 인터페이스 프로덕트 매니저 장동성 차장입니다. 오늘은 전원 이중화 회로가 통합된 프로트 레던던시 모듈을 소개합니다. 전원 이중화는 시스템에서 안정성과 신뢰성을 증가시키는 구성 요소로 핵심 장비나 시스템의 전력을 공급하는 데 적합합니다. 만약에 하나의 전원 공급 장치가 고장나더라도 다른 전원 공급 장치로 자동으로 전환됩니다. 이는 장비나 시스템이 중단되는 것을 방지하며 안정적이고 연속적인 운영을 보장할 수 있습니다. 기존 다중의 파워 서플라이를 별도의 이중화 모듈을 통하여 전원 이중화하였습니다. 하지만 이제는 별도의 이중화 모듈 없이 이를 구현할 수 있습니다. 프로트 레던던시 모듈은 병렬 동작을 통해 두 개의 MOSFET이 동시에 작동하도록 설계되었습니다. 이는 전력을 공급하는 데 있어서 안정성을 향상시키고 장애 발생 시 시스템의 연속성을 보장합니다. 이제 파워 서플라이의 정상적인 전원 공급 및 장애로 인한 공급 차단 상황을 시뮬레이션하여 어떻게 파워 서플라이 간 전원을 이중화하는지에 대한 테스트를 진행하겠습니다. 평소에는 부하 전류를 파워 서플라이 간에 효과적으로 분배하여 효율은 물론 장치의 수명을 연장하고 안정적인 전원을 유지합니다. 파워 서플라이 고장으로 인해 꺼진 경우에도 정상적인 파워 서플라이가 부하 전류를 자동으로 처리하여 안정적인 전원을 유지합니다. 고장난 파워 서플라이를 교체한 후 시스템이 다시 가동될 때 자동으로 파워 서플라이 간의 부하 전류를 재분배하여 장치의 수명을 연장하고 안정적인 전원을 유지합니다. 추가적인 모듈 사용이 없어 컴팩트한 판넬을 구성, 이는 공간 활용도를 높이고 설치 및 유지 보수 작업을 간소화합니다. MOSFET은 전력을 효율적으로 제어하는 반도체 장치로 전력 변환과 전력 구급에 널리 사용됩니다. 일반 다이오드보다 전력 손실이 낮아 효율이 높고 이를 통해 CO2 배출도 감소시킵니다.